బాపు 1945 నుంచి బొమ్మలు కార్టూన్లు తెలుగు మ్యాగజైన్లకు కవర్ డిజైన్లు చేస్తుండటం విశేషం. సృజనాత్మకతతో వైవిధ్యభరితమైన అందమైన బొమ్మలను గీయడంలో బాపుకు ఎవరు సాటిరారు. ఎందరో రచయితలు తమ రచనలకు బాపు బొమ్మలు ఉంటే అంతకంటే మించింది లేదని భావించడం విశేషం. గొప్ప చిత్రకారుడైన బాపు సినిమా రూపకర్తగా పలు అద్భుతమైన చిత్రాలను సైతం రూపొందించారు. ఆయన సినిమాల్లో 16 నాల తెలుగమ్మాయి ఉండాల్సిందే. 1967 సంవత్సరంలో సాక్షి సినిమాతో సినీ రంగంలోకి దర్శకుడిగా అడుగుపెట్టారు. బంగారు పిచ్చుక, బుద్ధివంతుడు, ఇంటి గౌరవం, బాలరాజు కథ సినిమా నుండి శ్రీరామ రాజ్యం వరకు తనదైన శైలిలో దాదాపు 48 సినిమాలకు దర్శకుడిగా పనిచేశారు. 1976లో వచ్చిన భక్త కన్నప్ప సినిమా అశేష జనాదరణ పొందింది. ఈ సినిమాలో కృష్ణంరాజు, వాణిశ్రీ తదితరులు నటించారు. శివ శివ శంకర భక్త శంకర శంభో హర హర నమో నమో శివ శివ శంకర భక్త శంకర శంభో హర హర నమో నమో పుణ్యము పాపము ఎరుగను నేను పూజలు సేవలు తెలియని నేను పుణ్యము పాపము ఎరుగను నేను పూజలు సేవలు తెలియని నేను ఏ పూలు తేవాలి నీ పూజకు ఏ పూలు తేవాలి నీ పూజకు శివ శివ శంకర భక్త శంకర శంభో హర హర నమో నమో బాపు చిత్రకళ ఒక విషయానికి పరిమితం లేదు. 1945 నుండి బాపు చిత్రాలను, వ్యంగ్య చిత్రాలను, పుస్తక ముఖ చిత్రాలను, పత్రికా ముఖ చిత్రాలను, కథలకు, బొమ్మలను, విషయానుగుణంగా చిత్రాలను పుంకాను పుంకాలుగా సృష్టిస్తున్నారు. కొత్త రచయితలు, ప్రసిద్ధ రచయితలు, జీవితము, సంస్కృతి, రాజకీయాలు, భక్తి, సినిమాలు, అన్ని రంగాలలో ఆయన గీతలు వాసికెక్కాయి. ఆయన చిత్రాల్లో ఉన్న శుభాకాంక్ష పత్రికలు, పెళ్లి శుభలేఖలు కళాప్రియులు ఏరి కోరి కొంటారు. 1976లో వెలువడిన సీతా కళ్యాణం సినిమా చూసేవారికి కన్నుల పండుగ. ముఖ్యంగా ఈ సినిమాలో గంగావతరణం సన్నివేశం మరువరానిది. కదిలి ఉప్పొంగింది గంగా ఆకాశమే అదరగా ఐరావతం బెదగా రుదారకులు చెడరగా సాగింది సాగింది గంగా సాగి చలరే గిరిది గంగా దూకింది గంగా ఉదే దాటిరే గంగా గంగా
గంగా మహూర్మికా వీచిక కల్లోల ఘాటి ఒక కంట వీక్షించి పురగంగ గరువమ్ము నిరువంగ నెంచి సంకీర్ణ చతుజటాక్షతలను పొంగించి దుర్గమ్ముగా మలచినాడు గంగనద్భుతముగా బలుచేసినాడు బాపు తను తీయబోయే చలనచిత్ర సన్నివేశాలని సచిత్రంగా తయారు చేసుకుని తెర మీదకు ఎక్కిస్తారు. ఇలా ఆయన తన మనసులో అనుకున్నది కాగితం మీద ఎంత అందంగా చిత్రీకరించుకుంటారో అంతే అందంగా తెర మీద గందరగోళం లేకుండా చిత్రీకరించగలుగుతారు. మంగళకరమౌ నీరాక ధర్మానికి వేదికౌగాక మా జీవనమే ఇక పావనమౌగాక నీ పాలన శ్రీకరమౌగాక